ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبده ورسوله، الذي أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم صل على محمد وأنزله المقعد المقرب عندك يوم القيامة. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. صدق الله مولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. সম্মানিত সভাপতি আল্লামা আব্দুল আলিম সাহেব মুদ্দাজিল্লুহু, কাবিলে কদর উলামা হযরত, সম্মানিত উপস্থিতি, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, আজিজ তালাবা, এক নম্বর আল্লাহর শুকরিয়া, আল্লাহর প্রশংসা, যিনি দয়া গরি, মেহেরবানি গরি আঁরে অনরা প্রত্যেকরে ইমানের সহিত জিন্দা রাখি দ্বীনি জলসা জন্নতর পরিবেশত বোয়া গরাই দ্বীনর কিছু হতা হইবাল্লাই শুনিবাল্লাই তৌফিক দি। বড় গরি কালিমাতুশ শুকর পাঠ গরন, আলহামদুলিল্লাহ। আরো একবার পড়ন, আলহামদুলিল্লাহ। যারা মাহফিলর ইন্তজাম গইজ্জে, এত বড় মাহফিল, এত সুন্দর মাহফিল, তারারে আন্তরিক মোবারকবাদ জানাইর, দিলত্তুন দোয়া গরির। আল্লাহ তারার মেহনতরে কবুল গরুক, এই মাহফিলরে কিয়ামত পর্যন্ত আল্লাহ মঞ্জুর গরুক। অনরা যারা শরিক অইয়ন, টাকা পয়সা দি শরিক অইয়ন, সবচেয়ে বড় শরিক মাহফিলত বইস্যন। আন্তরিক মোবারকবাদ জানাইর। আল্লায় অনরার আইয়ানি বইয়ানিরে কবুল গরুক। মাহফিলর তরফত্তুন উগ্গা বিষয় নির্ধারণ গরি দিয়ে, বিষয়রে সামনে রাখি কোরআন শরীফর উগ্গা আয়াতর অংশ তেলাওয়াত গরিবি। আল্লাহ তাআলায় তৌফিক দিলে আয়াতর কিছু হতা হইয়ুম। বিষয়বস্তুর হক যেদ্দুর আদায় অয়, আল্লায় যেদ্দুর তৌফিক দিয়ে দে। অনরা জানন, আঁই আলোচনা গরিবার সত হনো গুরা ফোয়া সামনে থাইত ন ফারে, আর সামনর জাগা হালি থাইত ন ফারে। কারণ জিকির গরন, গুরা ফোন ফিছে গরি দন, অনরা যারা এক্কানা বালেগ অইয়ন, সামনে আইয়েরে বইয়ন, মাহফিল সুন্দর অউক, বড় হষ্ট গরি মাহফিল গরি তারা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। গুরা ফোয়া ফিছে যগই, নইলে বয়ান গইত্তাম ন। লা ইলাহা ইল্লাল্লাহ। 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 আল্লাহু আল্লাহ। ফরিত ফাইত্তান না অনরা? আল্লাহু আল্লাহ। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। জোরে জোরে আল্লাহ, সবে মিলে আল্লাহ, আল্লাহু। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। বড় গরি লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ফর্দা দুই কিসিম। ফর্দা, এক নম্বর ফর্দা, দুই নম্বর ফর্দা। আঁই যে আয়াত তেলাওয়াত গইর্গি, এই আয়াতর মাঝে আল্লায় এক নম্বর ফর্দা, দুই নম্বর ফর্দা, দুয়া ফর্দার হতা হইয়্যে। এক নম্বর ফর্দা সম্পর্কে আল্লায় ফরমাদ্দে, "وقرن في بيوتكن"। মুসলমানর মাইয়াফোয়া অল, অনরা ঘরত থাকো। মুসলমানর মাইয়াফোয়া অল, অনরা বড় গরি হঅ। মুসলমানর মাইয়াফোয়া অল ঘরত থাকন, ইবা হ নম্বর ফর্দা? 1 নম্বর ফর্দা। সমাজর জরিফ গইল্লে দেহা যায়, ঘরত থাকইন্যা মাইয়াফোয়া হমি গিয়ে, ঠিক না? আল্লাহ হইয়্যে দে ঘরত থাকো। আল্লাহর এই হুকুম মানি ঘরত বই রইয়্যে, ঘরত্তুন ন নিলে হাজারে একজন। হাজারে। আল্লাহ হইয়্যে ঘরত থাকো, ঘরত ন থাকো হই বাইরে গিয়ে দে 999 জন। ঠিক না? হাজার একজন মাইয়াফোয়া আল্লাহর হুকুম রক্ষা গরি ঘরত বই থাইক্যে দে হন জ্বালা। আর 999 জন মাইয়াফোয়া আল্লাহর হুকুম ভঙ্গ গরি ঘরত্তুন বাইরে গিয়ে দে হন হারন? হারন্নান বাইর গরো। যে মাইয়াফোয়া ঘরত নিজে ফর্দা রক্ষা গরি ঘরত বই রইয়্যে, দুইয়ান হারনত্তুন এক্কান হারন অইত ফারে। 1 নম্বর আল্লাহর ডর। ফর্দার ভিতর বই রইয়্যে দে ইবা হার ডরে? বড় গরি হঅ। আল্লাহর ডরত্তুন বড় সইদার দুনিয়াত নাই। আল্লাহর ডরত্তুন বড় র‍্যাব, আল্লাহর ডরত্তুন বড় আর্মি দুনিয়াত নাই। যার কলিজার ভিতর আল্লাহর ডর আছে, ইবা আল্লাহর হুকুম ভঙ্গ গরি ন ফারে। যে মাইয়াফোয়া ঘরত বই রইয়্যে, ঘরত্তুন ন নিলে, হার ডরে? ইবা আল্লাহর ওলি, ইবা আল্লাহর ওলি। ওলি হারে হয়? ওলি হয় দে যিবা আল্লাহরে ডরায়। ওলি হয় দে যিবা আল্লাহর হুকুম ভঙ্গ ন গরে। ওলি হয় দে যিবা গুনাহ ন গরে। হতা বুঝিলে এক্কানা গরি আজিরা দন। ওলি হয় দে যিবা হারে ডরায়? ওলি হয় দে যিবা আল্লাহরে ডরায়, আল্লাহর হুকুম ভঙ্গ ন গরে। ওলি হয় দে যিবা গুনাহ, ইবার নাম কি? যে মাইয়াফোয়া আল্লাহরে ডরায়, আল্লাহর হুকুম রক্ষা গরি ঘরর মাঝে বই রইয়্যে, ফর্দার ভিতর বই রইয়্যে, ইবা আল্লাহর ওলি। আল্লাহর ডরে যারে ধইরগিয়ে, যে মাইয়াফোয়ারে আল্লাহর ডরে ধইরগিয়ে, ইবা বেফরদা অইত ফাইত্তো ন। বউ বে, তোর লাই আগা আইন্যি দে না? তুই আঁর ফোয়ার লাই বউরে মাইত্তো মানা কিল্লাই গইজ্জস দে? তোর বউর লাই যদি আঁর ফোয়া মাতি ন ফারে, তুই আঁর বউর লাই ন মাতিস। বাফর বউ হঅ, কিতার মা? কেন বেআক্কল মানুষ দেইক্কো না? ইতাল্লাই ঘররে মুসলমানি ঘর বানো, ফর্দানশি ঘর বানো, এগানা বেগানার ফরকওয়ালা ঘর বানো। চাচি মুরব্বি তবে বেগানা, জেডাই মুরব্বি তবে বেগানা, জেডাতো বইন রক্তর সম্পর্ক ঠিক তবে বেগানা, চাচতো বইন আত্মীয় ঠিক তবে বেগানা, বড় ভাইয়র বউ ভাবি হিসাবে মুরব্বি তবে বেগানা, ছোড ভাইয়র বউ ভাইয়র বউ হিসাবে আত্মীয় তবে বেগানা। শরীয়তর কায়দা অইয়্যে দে বেগানা মরতফোয়ার সামনে বেগানা মাইয়াফোয়া যাই ন ফারিবা। শরীয়তর আইন অইয়্যে দে বেগানা মাইয়াফোয়ার সামনে বেগানা মরতফোয়া যাই ন ফারিবা। যেই বেগানা মরতফোয়া ইচ্ছা গরি বেগানা মাইয়াফোয়ার শরীলর মাঝে নজর দিবো, চেহারার মাঝে নজর দিবো, খোদাবন্দে করিমে সেই চোগুর মাঝে বলে জাহান্নামের আগুনর সীসারে গরম গরি ফোড়া ফোড়া ঢালি দিবো। আঁরার দেশর মাঝে নতুন বউ চাইবাল্লাই যায় বিয়ার আগে। দুলার লাই নতুন বউ চঅন্নান মুস্তাহাব। চেহারা চাইত ফারিবো। আতর গিরা অইতে নিচর মিক্কা চাইত ফারিবো, ঠেঙর গিরা অইতে নিচর মিক্কা চাইত ফারিবো। মুস্তাহাব। বিয়ার ফরে ডিস্টার্ব ন অইবাল্লাই। কিয়া যদি বিয়ার আগে ন চায়, বিয়ার ফরে ফছন্দ অইলে আত্মীয়তা ভাঁঙি যাইবো গই। যে শরীয়তে হদ্দে আগে চাইল, মুস্তাহাব। কিন্তু আঁরার দেশত বউ চাইবাল্লাই যাইবার সময় যে বন্ধুরে লই যায়, ন নিলে বন্ধু নারাজ। বইনর জামাইরে লই যায়, ন নিলে নারাজ। ফারাইল্যা ভাই বন্ধু লই যায়, ন নিলে নারাজ। মাইয়াফোয়ার বাফ আছিল দে তাবলিগি। ফোঁয়ারে বউত মানুষ লই গিয়ে, উকিলত্তুন ফুছার গরি গিয়ে, বউ হজনে চাইবো? হদ্দে বেগ্গুনে চাইবো। তাবলিগি মানুষ ইবা তে মাসলা জানে। হদ্দে মা, আঁর মাইয়াফোয়া তো আঁই জামাই বাদে কিয়রে দেখাইতাম ন। জামাই বাদে কিয়রে দেখাইতাম ন। তুঁই ইতারার হাঁছে প্রস্তাব রাখ। উকিল সাবে যাইয়েরে হইয়ে, হদ্দে ওয়া, জামাই বাদে বলে বউ কিয়রে দেখাইতো ন। জামাইয়ে হদ্দে না, চাইতাম ন। বেগ্গুনরে ন দেখাইলে আঁই চাইতাম ন। উচিত শিক্ষা হন্নে অইবো? যাও। যা গই যা। মাইয়াফোয়া দেখাইতাম ন। আর বেগ্গুনরে যদি দেখায়, আল্লাহু আকবার, আল্লাহু আকবার। যিবা বিয়া গরিবো, ইবাল্লাই জায়েজ অইয়ে চাইলা। ও কলমা ফরিগিয়ো দে মুসলমান, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। অনর ভিতর কলমার আলো থাকিলে, অনে বেগানা মাইয়াফোয়া চাইবাল্লাই কেন রাজি অইলা? যেই ফোঁয়ারে গিয়ে দে চাচতো ভাই, জেঠাতো ভাই, বইনর জামাই, বন্ধু, ফরর মাইয়াফোয়া চাইলা, আল্লার কসম গরি হইদ্দে, কিয়ামতর ময়দানর মাঝে তোমার চোগর মাঝে সিসারে দোজখর আগুনর মাঝে গরম গরি গরি ফোড়া ফোড়া ঢালি ঢালি দিবো। আঁরার দেশত মাইনষে হঅ দে অনরা ন উনন, যেমন মজা তেমন, ন মাতো কেরে, যেমন মজা, ফরর মাইয়াফোয়া চাইয়ো দে বড় মজা লাইগ্যে, কিয়ামতর ময়দানর মাঝে সিসারে গরম গরি চোগত দিলে এন সাজা অইবো, ঠিক কিনা বড় গরি হঅ। আল্লারে ডরা বেডা, হনিকার বউ চাইতাম ন, ঠিক কিনা বড় গরি হঅ। এতে বিয়ার আগর ঘটনা না। বউ আইন্যে দে দিন অইতে লই 4 দিন ফইয্যন্ত লাইন ধরগি। এগানা, বেগানা, মুসলমান, হিন্দু, হাফের, টেঁয়া দি দি বউর মুখ চার দে। সিনেমা হল খুল্লিস না তোর বেডা? সিনেমা হল খুল্লিস না? সিনেমা হল খুল্লিস তোর? অ বেআক্কল মুসলমান, সিনেমা হল খুল্লিস তোর? আজ কলমা ফরিগিজ্জো মানুষ, মাইনষর বউ চাইবাল্লাই হন আক্কলে গেলি? হন আক্কলে গেলি? তোরে কলমায় ছোঁয়া ন দে বেডা। তোর অন্তরত কলমা নাই। তুই ডুমত্তুন খারাপ, ঠিক কিনা বড় গরি হঅ। قلب میں سوز نہیں، روح میں احساس نہیں، کچھ بھی پیغام محمد کا تمہیں پاس نہیں، کچھ بھی پیغام محمد کا تمہیں پاس نہیں۔ ইতল্লা অনরা যারা বইস্যো, আলার বউ বিয়ার আগেও ন চাইবা, বিয়ার ফরেও ন চাইবা। অন্দির বউ বিয়ার আগেও ন চাইবা, বিয়ার ফরেও ন চাইবা। কুনু মুসলমান হনিকার বউ বিয়ার আগেও ন চাইবেন, হারাম। বিয়ার ফরেও ন চাইবেন, হারাম। হনো বেগানা মাইয়াফোয়ার সামনে ন যাইবেন, হারাম। ঘররে মুসলমানর ঘর বানো। আল্লাহ তৌফিক দোক, আমিন হঅ। যার ঘরত এগানা বেগানার ফরক নাই, ইয়ান বেফরদা ঘর। যার ঘরত এগানা বেগানার ফরক আছে, ইয়ান ফরদানশি ঘর, ইয়ান অফর নাম অইলদে মুসলমানর ঘর। ঠিক কিনা বড় গরি হঅ। কোরআন বুঝিবাল্লাই, ফর্দা বুঝিবাল্লাই এক্কান কিচ্ছা হওয়া ফরিবো। এ মজার কিচ্ছা। ইন অনরা হামিশা উনো দে হতা। বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহি আলাইহির বাফর নাম আবু সালেহ মুসা জঙ্গি। নানার নাম আব্দুল্লাহ সায়েমি। বড় পীরসাবর বাফ শাফি মাজহাবর মানুষ। শাফি মাজহাবর আইন অইয়ে দে, বিয়া শাদি ন গরি, হনো এক্কানদি হনত বই বই জিকির গরো গই, সওয়াব বেশি ফাইবো। আর হানাফি মজহাবর আইন অইয়ে দে বিয়া শাদিও গরো গই, এবাদতও গরো গই, দুইয়ান ফোঁয়ারে চলো, দুয়ানর সওয়াব। আবু সালেহ মুসা জঙ্গি নিজর মজহাব অনুযায়ী বিয়া শাদি ন গরি, ফাআরর এক কোণর মাঝে বই বই এবাদত গরিবো, জিকির গরিবো, জীবন হারাই ফেলাইবো, নিয়ত গরি। ফাআরর গর্তর ভিতরে বই বই জিকির গরের, লা ইলাহা ইল্লাল্লাহ। জোরে। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। জিকির গইত্তে গইত্তে ভুক লাইগ্যে। যেদ্দুর হানা হাইলে এবাদত গরিত ফারে, এদ্দুর হানা হন্নান ফরজ। গর্তত্তুন উডিয়েরে বাইরে এক্কান হালর কিনারায় কিনারায় উঅরমিক্কা যারগই। হালর মাঝে দেখিল দে উগ্গা লাল আনার ভাঁইয়েরে যারগই। হালত লামিয়েরে আনার ইবা লই ফাড়িয়েরে হাইয়ে। আনার ইবা হঅনর ফরে চিন্তা গরের দে, ইবা তো মাইনষর হক, ফরর হক। ফরর হক হাইলে তো এবাদত জিকির নষ্ট অই যায়। হাম তো ভুল অইয়ে। আগে চিন্তা গরন আছিল, চিন্তা গরি হঅন আছিল, ভুকর টাইমর মাঝে চিন্তা গরি ন গরে, হাইয়েরে চিন্তা গরের। এহন কি গরা যায়? নিজে নিজে বিবেচনা গরিরে জাল বাইর গরিল। আনার ইবা যেত্তে উরমিক্কাত্তুন আইয়ের, নিশ্চয় ইবার গাছ উরমিক্কা থাইবো। গাছ ধরা ফরিলে মালিক ধরা ফরিবো। মালিক ধরা ফরিলে হয়তো মাফ লইয়ুম, নইলে দাম দি ফেলাইয়ুম। উরমিক্কা যারগই। অনেক দূরে গিয়ে উগ্গা আনার গাছ ফাইল। আনার ধরি ধরি ফাগি ফাগি ফাড়ি ফাড়ি রইয়ে। মাইনষত্তুন ফুসার গরিল, আনার গাছ ইবা হার? মাইনষে জবাব দিল, ইবা শাহ সার, আব্দুল্লাহ সাইমি, বড় শাহ সাব, বড় বুজুর্গ। ফুসার গরিল ঘর হডে, দেখাই দিয়ে ঘর ইয়ান। আবু সালেহ মুসা জঙ্গি আনার গাছর মালিকর দরজাত গিয়ে, দরজা খুল্লি, সালাম কালাম গরি ফরিচয় অইয়ে। বুড়ার নাম অইলদে আব্দুল্লাহ সায়েমি শাহ সাব। ফোয়া ইবার নাম অইয়েদে আবু সালেহ মুসা জঙ্গি। বুড়া অইয়েদে বুড়া বুজুর্গ, আবু সালেহ অইয়েদে জোয়ান বুজুর্গ। এক বুজুর্গ আর এক বুজুর্গ দেইলে চিনে, ولی را ولی می‌شناسد۔ অলিরে অলি চিনে। আব্দুল্লাহ সাইমি ফুসার গইল্লো, "অ বাপ, অনর নাম কি?" হদ্দে, আঁর নাম আবু সালেহ মুসা জঙ্গি। কিল্লাই আইস্যো দে? হদ্দে বা, আঁই ফাআরর গুহার মাঝে বই বই আল্লার জিকির গরি। বেশি ভুক লাইগ্যে দে বাইর অই হালর কিনারায় কিনারায় আঁডির। হালদি ভাঁই যারগই দে উগ্গা আনার ফাইয়ি, লইয়েরে হাইয়ি। আঁই চিন্তা গরি দে ইবা তো ফরর হক, ফরর হক হাইলে তো আঁর এবাদত নষ্ট অই যাইবোই। আঁই তোয়াইয়েরে গাছ ধরগি, মাইনষত্তুন ফুসার গরি মালিক ধরগি। জানিলাম দে ইবা নাকি অনর গাছ। অ বাপ, আঁই অনর হাঁছে আইস্যি দে এক্কানা গরি দয়া গরি আঁরে মাফ গরি দিয়ন। অনে আঁরে মাফ গইল্লে আল্লায় অনরে মাফ গরিবো। শাহ সাবে চিন্তা গরিল, ইবা তো শায়ের, ফালিলে বাপ ডাইবো। তবে ইবারে আঁই ফেলতাম গেলে, ইবারে ফিজরার ভিতর গিরা ফরিবো, নইলে ধাইবো। ফিজরার ভিতর গিরিবাল্লা বুদ্ধি গরি। শাহ সাব হদ্দে বা, তুঁই এবাদত গরো দে মানুষ, ফরর হক কে হঅর ওয়া, আনার কে হঅর? আবু সালেহ হদ্দে বা, হাইয়ি বুলি তো আইস্যি। বুড়ায় হদ্দে, হাইয়স বুলি তো বাইজ্জস। হাইয়স বুলি তো বাইজ্জস। অ বাপ, বাইজ্জাম কে, এক্কানা সোরাই দঅ না ওয়া। অনে আঁরে সোরাই দিলে আল্লায় অনরে সোরাই দিবো। বেশি ওয়াজ ন গরিস বেডা। ফরর হক হাইয়েরে ওয়াজ গরস আবার। হদ্দে বা, এক্কা দয়া ন গরিবা না? আনারর অফরাধটা মাফ গরি ন দিবা না? হদ্দে দিয়ুম, দুইয়ান শর্ত আছে। হন শর্ত? ইবা শাইররে লোয়ার ফিজরার ভিতর গিরার দিয়া। কি কি শর্ত? এক নম্বর শর্ত অইয়্যে দে আনার মাফ গরি দিয়ুম, আঁর ঘরর মাঝে 12 বছর গোলামি গরা ফরিবো। হ বছর? 12 বছর। দুই নম্বর শর্ত অইয়্যে দে, ইয়ান 12 বছর ফরে হইয়ুম দে। সুবহানাল্লাহ। আবু সালেহ এই আনারর গুনাহ মাফ গরাইবাল্লাই 12 বছর গোলামি গইর্গি। 12 বছর বাদে শাহর লয় দেহা গইর্গি। অবা, আনার হাইয়েরে তো বিষ মইর্গি। 12 বছর গোলামি গরাইলা, শর্ত এক্কান ফুরন অইয়্যে, আর এক্কান কি এক্কান ন হইবা না? শাহ সাবে হঅদ্দে, আর এক্কান অইয়্যে দে, আঁত্তুন উগ্গা মাইয়াফোয়া আছে, ইবা তোঁয়াত্তে শাদি গরা ফরিবো। হঅদ্দে বা, আঁই তো বিয়া শাদি ন গরিবার নিয়ত গইর্গিলাম, এ আনার হাইয়েরে বিয়া গরা ফরিবো দে না? আইচ্ছা বা, 12 বছর গোলামি গইর্গি দে মাফ ন অয়, বিয়া গইল্লে মাফ অইবো না? শাহ সাবে হঅদ্দে, তুই ফোয়া বেকুব না বেডা? তুই তো আগে আঁর গোলাম আছিলি। আঁর মাইয়াফোয়া বিয়া গইল্লে তুই জামাই অবি। জামাইল্লা আনার কি বেডা আঁত্তুনি মাফ? সুবহানাল্লাহ। তইলে অবা, বিয়ার আগে তো বউ চঅন মুস্তাহাব। অনর মাইয়াফোয়া আঁরে এক্কানা দেহঅ না। হঅদ্দে আঁর মাইয়াফোয়া দেহাইতাম ন। তো হন্ডইল্লা এক্কানা হঅ না। হঅদ্দে হন্ডইল্লা হইয়ুম। ইয়ার আগদি তুই আঁরে এক্কান হতার জোয়াব দে। তুই আঁর ঘরত হ বছর? হঅদ্দে 12 বছর। তো 12 বছর তুই আঁর মাইয়াফোয়া ন দেহস? হঅদ্দে আঁই অনর মাইয়াফোয়া দেইক্যুম দূরর হতা, আওয়াজও ন উনি, হঁচর উদ্দা ন দেকি আঁই। যার ঘরত 12 বছর থাকিলে মাইয়াফোয়া দেহা ন যায়, মাইয়াফোয়ার আওয়াজ উনা ন যায়, হঁচর উদ্দা দেহা ন যায়, ইয়ানর নাম ফরদানশি ঘর। ইয়ানর নাম ফরদানশি ঘর। ওয়াজ বুইজ্জো না? যার ঘরত 12 বছর থাকিলেও মাইয়াফোয়া দেহা ন যায়, মাইয়াফোয়ার আওয়াজ উনা ন যায়, হঁচর উদ্দা দেহা ন যায়, ইয়ান কি ঘর হইলাম দে? ফরদানশি ঘর। ইয়া তো আঁরার ঘরর মাঝে বাঁশখাইল্যা, চকরিয়াওয়ালা, নোয়াখাইল্যা হাম গইত্তো আইলে, দিনর 8টা বাজতে বাজতে আঁরার ঘর হলহইল্যা, আতিনা, গুদাম, বসহানা, বেগ্গুইতে ঘুরে, আঁরো বুঝি বেগ্গুন লই তাল্লা ফরিচয় অই যাবে। কিয়া মুসলমানর ঘর ন দে, ফরদানশি ঘর ন দে? ইয়ান আফসোস, হাজার আফসোস, হাজার আফসোস। দুক্কর হতা হারে বুঝাইতাম। আবু সালেহ হঅদ্দে মাইয়াফোয়া তো ন দেকি, অনে ন দেহাইবা বুলি হঅর, হন্ডইল্লা এক্কান হঅ। হন্ডইল্লা এক্কানা হঅ, যে জোয়াব দিয়ে, জোয়াব ইবা বুঝিলে ফরদানশি বুঝিত আইবো। শাহ সাবে হঅদ্দে আঁর মাইয়াফোয়াত্তুন চাইরগান দোষ আছে। হন দোষ? ইন এক এক্কান বড় বড় গুণ, ইনর দোষ হইয়েরে বয়ান গরর মিয়া, ইন এ জমানার দোষ। এক নম্বর দোষ অইয়্যে দে আঁর মাইয়াফোয়া আঁধা। আঁর মাইয়াফোয়া? দুই নম্বর আঁর মাইয়াফোয়ার দোষ অইয়্যে দে আঁর মাইয়াফোয়া বোবা। তিন নম্বর দোষ অইয়্যে দে আঁর মাইয়াফোয়া বিশ্রী। চাইর নম্বর দোষ অইয়্যে দে আঁর মাইয়াফোয়া লুলা। বড় দোষ না ছোড দোষ? এডইল্যা মাইয়াফোয়া বিয়া কে গরিবো না? আবু সালেহ হঅদ্দে আনার উগ্গা হাইয়্যি, ইবারে বিয়া গরা ফরিবো দে না ইয়া? আইচ্ছা, আগদি মাফ অই যক দে, ফরে যেন গরা ফরে এন গইজ্জুম দে এরি। শাহ সাবরে হঅদ্দে অবা, তইলে অনর মাইয়াফোয়া আকদ ফরাই দিয়ো। আঁর আনারর গুনাহ মাফ অই যাক গই, তারফরে চিন্তা গইজ্জুম। শাহ সাব আকদ ফরাই দিয়ে। বাফে আকদ ফরান সুন্নত। আর বাফত্তুন আকদ ফরাইবার ক্ষমতা ন থাকিলে মৌলভী সাবে ফরাই দিয়েন দি হাজির থাকন সুন্নত। আকদ ফরাই দিয়ে। জামাইয়ের দি বিবি থাকিবার এক্কান রুম ঠিক গরি দিয়ে। শাহ সাবে আবু সালেহরে হঅদ্দে অবা, ইয়ান তোঁয়ার জামাই বউ থাকিবাল্লা রুম। যঅ, এই রুমর মাঝে তোঁয়ার বিবি আছে, তুঁই তোঁয়ার বিবির লই সাক্ষাৎ গরো গই। এতদিন আগে আছিল দে এক বেগানা, এহন অইয়্যে দে তোঁয়ার এক নম্বর এগানা। তোঁয়ার জীবন সঙ্গিনী, তোঁয়ার দুনিয়ার সঙ্গিনী, তোঁয়ার বেহেস্তর সঙ্গিনী। বউ মানে শুধু দুনিয়ার সঙ্গিনী নয়, ইবা নেককার অইলে বেহেস্তর সঙ্গিনী। সুবহানাল্লাহ। যঅ, তোঁয়ার বিবির লই দেহা গরো। আবু সালেহ মুসা জঙ্গি আঁধা, বোবা, বিশ্রী, লুলুনিরে চাইবাল্লা গইল্যে। দেকিল দে চান সূর্যত্তুন সুন্দর উগ্গা মাইয়াফোয়া। নিজর জামাইরে রিসিভ গরি লইয়্যে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মারহাবা, আমার স্বামী আইজন গই, সুবহানাল্লাহ। আবু জাহেলত্তু সন্দেহ গিয়ে। শাহ সাবতে হইল দে আন্ধা বুলি, ইবা তো গম। শাহ সাবতে হইল দে বিশ্রী বুলি, ইবা তো চান-সূর্যত্তুন সুন্দর। শাহ সাবতে হইল দে বোবা বুলি, ইবার আওয়াজ তো শাড়ির মতো সুন্দর। শাহ সাবতে হইল দে লুলা বুলি, ইবা তো কমপ্লিট। মিলি গিয়ে তাড়াতাড়ি। শাহ সাবে চাই রইয়ে, ডাক দিয়ে, আবু সালেহ, কিরে উয়া নিলি কা গেলা গই? আব্বু, শ্বশুর আব্বু আরে, অনে হইলেন দে ইবাল্লা, তো ইবাল্লা হনো মিল নাই আবার। কি হইলাম? অনে হইলান দে আন্ধা, অনে হইলান দে বোবা, অনে হইলান দে বিশ্রী, অনে হইলান দে লুলা। ইবা তো আন্ধা নয়, ইবা তো বোবা নয়, ইবা তো বিশ্রী নয়, ইবা তো লুলা নয়, ইবা কমপ্লিট বেগ্গিন ভালা। শাহ সাবে হদে, যাদু, অনে আঁর হতা বুঝি ন ফারো, আঁর হতার ব্যাখ্যা লো, আঁর মাইয়াফোয়া আন্ধা দে নয়, আঁর মাইয়াফোয়া পর্দানশীন। এডইল্লা পর্দানশীন দে আঁর মাইয়াফোয়া বালেগ অইয়ে ফইজ্জন্ত। আমার মাইয়াফোয়ায় বেগানা ফুরুষ দেখিবো দূরর হতা, চান-সূর্য ফইজ্জন্ত ন দেখে, সুবহানাল্লাহ। আঁর মাইয়াফোয়া বোবা মানি বালেগ অইয়ে ফইজ্জন্ত হনো বেগানার লয় মোবাইলে হতা ন হয়, হনোদিন ডাইরেক্ট হতা ন হয়, হনোদিন ইনডাইরেক্ট হতা ন হয়, বোবার মতো জবানরে কন্ট্রোল গরি গিয়ে। আঁর মাইয়াফোয়া বিশ্রী মানি বালেগ অইয়ে ফইজ্জন্ত আঁর মাইয়াফোয়ারে হনো বেগানা ফুরুষে ন দেখে। লুলা মানি আঁর মাইয়াফোয়া বালেগ অইয়ে ফইজ্জন্ত হনোদিন ঘরত্তুন উডানত ন নিলে। যে মাইয়াফোয়া হনো বেগানা উজু ন চায়, হনো বেগানার লয় ন মাতে, যে মাইয়াফোয়ারে হনো বেগানায় ন দেহে, যে মাইয়াফোয়া ঘরত্তুন উডানত ন নিলে, ইবা এক নম্বর পর্দানশীন, এক নম্বর আল্লাহর ওলি, ঠিক কিনা বারে গরি হও। আল্লাহরে ডরাই এডইল্লা পর্দানশীন বনো, আর আঁরা অনরা ঘরর বউজিরে শাসন গরি এডইল্লা পর্দার ভিতর রাখিবাল্লা চেষ্টা গরো। আল্লাহ তৌফিক দোক, আমিন হও। وقرن في بيوتكن। ও মুসলমানর মাইয়াফোয়া অল, অনরা ঘরর ভিতর থাকো। মুসলমানর মাইয়াফোয়া অল ঘরর ভিতর থাকো, অন্নান হ নম্বর পর্দা? বর্তমান যুগর অনইসলামিক শিক্ষায়, অনইসলামিক শিক্ষায় মাইয়াফোয়া অলরে পর্দাত্তুন বাইর গরি দিয়ে, ঠিক কিনা বড় গরি হও। ইতাল্লা কবি ইকবাল হদ্দে, অনইসলামিক শিক্ষা এই জাতির জন্য মৃত্যু সমকক্ষ, বিষ সমকক্ষ, ঠিক কিনা বড় গরি হও। جس علم کی تاثیر سے زن ہوتی ہے نازن۔ ইকবাল হদ্দে, এলম মানে জ্ঞান এরি। جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت، کہتے ہیں اسی علم کو ارباب نظر موت۔ যে জ্ঞান এলম অর্জন গরিলে, যে জ্ঞান অর্জন গরিলে পর্দানশীন মাইয়াফোয়ারে বেপর্দা বানায়, বেরাইজ্জা বানায়, বেহায়া বানায়, ইবা জ্ঞানর নামে বিষ সমকক্ষ, ঠিক কিনা বড় গরি হও। جس علم کی تاثیر سے زن ہوتی ہے نازن، جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت، کہتے ہیں اسی علم کو ارباب نظر موت۔ تہذیب فرنگی نے کیا مرغ عموماً، ہے حضرت انساں کے لیے اس کا ثمر موت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ ইহুদি নাসারার কালচারে, ইহুদি নাসারার সভ্যতায়, ইহুদি নাসারার পরিবেশে মুসলমান পরিবেশকে ধ্বংস করে দিয়েছে। আর এই ইহুদি নাসারার পরিবেশ হচ্ছে জাতির জন্য মৃত্যু সমকক্ষ। وقرن في بيوتكن। মুসলমানর মাইয়াফোয়া অল, আল্লাহরে ডরো, ঘরর ভিতর থাকো। মুসলমানর মাইয়াফোয়া অল ঘরর ভিতর থাকো, অন হ নম্বর পর্দা? 1 নম্বর। 2 নম্বর পর্দা, ওয়ালা তাবাররাজনা, ওয়ালা তাবাররাজনা। কোরআন বুঝিলি? মাইয়াফোয়া অল চাইর হারনে ঘরত্তুন বাইর অইবো। হ হারন? মাতো না এক্কানা গরি। 1 নম্বর ইবাদতর জন্য। কিয়ল্লা? হতিন এবাদত আছে দে ঘরত থাই গরি ন ফারে, যেমন হজ। যে মাইয়াফোয়ার উঅরে হজ ফরজ অইয়ে, ঘরত থাই গরিত ফারিবো না? হডে যা ফরিবো? মক্কা শরীফ। হজ ফরজ অইয়ে দে মাইয়াফোয়া ঘরত্তুন বাইর অইত ফারিবো, কি গরিবাল্লাই? হজ গরিবাল্লাই। 2 নম্বর, অসুখ অইয়ে চিকিৎসা গরিবাল্লাই ডাক্তরর হাঁছে যাইত ফারিবো। না ঘরত মাঝে মরি যাগই ফরিবো? ডাক্তরর হাঁছে যাইত ফারিবো। 3 নম্বর, জামাই মরি গিয়ে, গুরা-গারা ফোয়াছা, হামাইন্না কেউ নাই। এই মাইয়াফোয়া এক্কানা মেহনত গরি কিছু ন হামাইলে, গুরা-গারা ফোয়াছা এগুন অবইশ্য মরি যাইবো গই। অপারগ অবস্থাত কিছু হামাইবাল্লাই ঘরত্তুন বাইর অইত ফারিবো। 4 নম্বর, নিজর বাপ, মা, ভাই, বইন, নানা, নানি, দাদা, দাদি, আত্মীয়, যারা এগানা, উনত্তুন অসুখ অইলে চাইবাল্লাই যাইত ফারিবো। হতান বুঝিলে এক্কানা হাজিরা দঅ, হ হারনে মাইয়াফোয়া ঘরত্তুন বাইর অইত ফারিবো? 1 নম্বর হজর জন্য, 2 নম্বর চিকিৎসার জন্য, 3 নম্বর হামাইবাল্লাই কেউ ন থাইলে হামাইবার জন্য, 4 নম্বর এগানা আত্মীয় স্বজনরে দেখাশোনা করার জন্য, যেমন বাপ, মা, নানা, নানি, দাদা, দাদি, ভাই, বইন, উনরে চাইবাল্লাই যাইত ফারিবো। তবে দুইয়ান শর্ত আছে। হন শর্ত হঅ চাই? দুইয়ান শর্ত। ফরাইয়ে ফইজ্জন্ত এক্কা জিকির গরো। লা ইলাহা ইল্লাল্লাহ। জোরে। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। হ হারনে মাইয়াফোয়া ঘরত্তুন বাইর অইত ফারে দে? হন শর্ত হইলাম? চাইর কারণে ঘরত্তুন বাইর অইত ফারে, শর্ত দুইয়ান। হ শর্ত? মাইনষে ওয়াজ ন বুঝে। হ শর্ত? আবার হাজিরা দঅ, হ হারনে ঘরত্তুন বাইর অইত ফারে? শর্ত হন? আল্লাহ দুনান শর্ত উগ্গা শব্দর ভিতরে বয়ান গরি দিয়ে, ওয়ালা তাবাররাজনা। তাবাররুজনা শব্দর মানি অইয়ে দে, ঘরত্তুন বাইর অইত ফারিবা, সাজি ফারি বাইর অইত ফাইত্তা ন। 2 নম্বর শর্ত অইয়ে দে, বোরহা জাফাই বাইর অওয়া ফরিবো। হতা সোজা গরি হইত নাই। চাইর কারণে মুসলমানর মাইয়াফোয়া ঘরত্তুন বাইর অইত ফারিবো, শর্ত হন? 1 নম্বর সাজি ফারি বাইর অইত মানা। 2 নম্বর বোরহা জাফাই বাইর অওয়া ফরিবো। মাইয়াফোয়ার সাজানি ফারানি জরুরি জিনিস। তবে সীমা, আর যে মুরব্বি উছিলা দিবো তার নাম দাইয়ুস। ঠিক কিনা বড় গরি হঅ। বউরে শরীয়তর বোরকা ফরো। বউরে শরীয়তর বোরকা সিলাই দিয়ো। আল্লাহ তৌফিক দঅক, আমিন হঅ। আঁরার বাংলাদেশর মধ্যে শরীয়তর বোরকা আছে দে বক্তিয়ার ফাড়া। হন জাগা? বক্তিয়ার ফাড়া চিনন না, না? ও, পশ্চিম আনোয়ারা, বক্তিয়ার ফাড়া দিয়ে মাঝে মাঝে বোয়াইল্লা ওয়াজত যাইতে হালিও গেলাম, খারিয়া মসজিদ সভা। এডে মাঝে মাঝে রোডত হদুন মাইয়াফোয়া দেহা যায়। মাথা অইতে ঠেং ফইজ্জন্ত উগ্গা ফুরান বোরকা গাত দিয়ে দে। এডে 1 ইঞ্চি দেহা যাইবার কুদরত নাই। ইবার হতা কোরআনে হইয়ে দে, ইউদনিনা আলাইহিন্না মিন জালাবিবিহিন্না। এই বোরকা মুসলমান সমাজত্তুন গেলগা হডে আঁসর দে না বাজি অল, আঁরার দিল জ্বলের। এই বোরকা গেলগা হডে আঁরার দিল জ্বলের। দুয়ো ফর্দার হতা হইলাম, 1 নম্বর ফর্দা ঘরর ভিতর থাকো, 2 নম্বর চাইর কারণে ঘরত্তুন বাইর অইত ফারিবা, দুইয়ান শর্ত, 1 নম্বর অইয়ে দে সাজি ফারি বাইর ন অইবা, সাজানি ফারানি ঘরত, 2 নম্বর বোরকা জাফাই বাইর অইবা, যে বোরকা উয়া গাত দিলে মাথা অইতে ঠেং ফইজ্জন্ত দেহা ন যায়, এডিল্লা গরি বাইর অওয়ানির নাম অইলদে 2 নম্বর ফর্দা, ঘরত থাকো 1 নম্বর ফর্দা, ঘরত্তুন নিলিলে বোরকা জাফাই বাইর অইবা 2 নম্বর ফর্দা। এই দুয়া ফর্দার দ্বারা মাইয়াফোয়ার সম্মান বৃদ্ধি অইবো, মাইয়াফোয়ার সম্মান রক্ষা অইবো। আর এই ফর্দা না থাকিলে একজন মহিলা বেড়াইদ্দায় পরিণত হয়ে যাবে। আর বেড়াইদ্দা মাইয়াফোয়াত্তুন চোর অইবো, ডাকাইত অইবো, বদমাশ অইবো। যেন ফেট এন ফোয়া। মা যদি বেড়াইদ্দা মার হঅ, এই মাত্তুন ফোয়া বুদু চোর, ডাকাইত, বদমাশ। ঠিক না? আল্লাহু আকবার। আঁরা ইয়া মাদ্রাসার মাঝে ফোয়াছা ফরাই লাইন গরি ন ফারিত্তু। হানদি ফন্না ন গলদ্দে। ফন্না যেন গরি বুঝাই, বুঝাই, ইতে বমি গইত্তো চার। ফন্না ন কে গলের, চিন্তা গইল্লাম দে, মার ফেট খারাপ অইয়ে দে, তার ফেটর মাঝে ফন্না ন গলের। যারাত্তে ডায়াবেটিস আছে, চিনি হাই ন ফারে। যারার ফেট নরম, ফোয়া যে তরকারি হাই ন ফারে। যুন খারাপ ফেটত্তুন বাইর অইয়ে ফোয়া, উন ফন্না গিলিত ফাইত্তো ন, এডে হজম অইতো ন। ইতাল্লাই যতদিন পর্যন্ত পর্দা রক্ষা হবে না, পেট পবিত্র হবে না, পবিত্র মা হবে না, পবিত্র সন্তান জন্ম নেবে না। زمین شوره سنبل بر نیارد، زمین شوره سنبل بر نیارد، در او تخم عمل ضایع مگردان. যে জমিনরে নুনা ফানিয়ে ধরগি, এই জমিনর মাঝে ধান অইবো না? ন মাতো কে অবা? নুনা ফানিয়ে যে জমিনরে স্পর্শ গরগি, যে জমিনর মাঝে নুনা ফানি ফরগি, ওই জমিনর মাঝে শাসর আশা ন গরিয়ো, ধানর আশা ন গরিয়ো। যেই মাইয়াফোয়া বেফরদা অইয়েরে নিজর ইমান আমল ধ্বংস গরি ফেলাইয়ে, ফেডরে নাফাক গরি ফেলাইয়ে, ওই মাত্তুন হাফেজ, আলেম, ওলি, ভালো সন্তানের আশা ন গরিয়ো। বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহি আলাইহি, অইয়েরে বাপ মারা গিয়ে, এতিম। প্রায় বুজুর্গ অক্কল দেহা যাদ্দে, ছোডবেলাত নি বাপ মরি যাগই, নইলে মা মরি যাগই। আল্লাহ নিজে হেফাজত গরে, সুবহানাল্লাহ। আঁরার ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি তানও এতিম। বড় পীর সাবর মায়ে নিয়ত গইজ্জে দে ফোয়ারে হাফেজ বানাইবো, আলেম বানাইবো। ঘরর দে এক্কান হেফজহানা আছে। অনরার ভিঙ্গুল মাদ্রাসার হেফজহানা, মাশাআল্লাহ, খুব হাই ফাই হেফজহানা অইবো। ভালো ফন্না চলের মাশাআল্লাহ। কিতাবহানা তো খুব ভালো লেখা ফরর, পরিবেশ বড় সুন্দর অইয়ে, দোয়া গরির আল্লাহ কবুল গরুক, আমিন কন। অনরার নজর আরো ভালা গরি দিবেন আগত্তুন, আরো ভালা গরি দিবেন। বড় পীর সাবর মায়ে এই ফোয়ারে হেফজহানাত লই যাই হুজুররে গছাই দিয়ে। মা বাফর টিঁয়া ফইসায় ফোয়ারে মতরকা বানায়। মা বাফর টিঁয়া ফইসায় ফোয়ারে মতরকা বানায়, রোড মাস্টার বানায়। আর ওস্তাদর মাইরে, ওস্তাদর সোয়ারে ফোয়ারে চেয়ারত বোয়া গরায়। যেতুক্কুন চেয়ারত বইবো ঠেং দুলার, আর ঠেং দোনার লারের, বুঝিবেন ওস্তাদর মাইর খাইয়ে। ওস্তাদর মাইর ছাড়া গঠনমূলক মানুষ তৈরি হতে পারে না। আরেফে রুমি মেসাল দিয়ে, হদ্দে ওয়া মেহেদি ফাতা, সুন্দরী মাইয়াফোয়ার আতর তুড়ি লাল গরিবাল্লাই এই মেহেদিত্তুন ফাড়ার উদ্দি উডি, উতর তলদি নিজরে ছেঁচাই ফেলা ফরিবো। যেত্তে ফাড়ার উত উডি, উতে ছেঁচি ফেলাইয়ে, দুখ ফাইয়ে তো দুখ ফাইর বুলি ন হয়, হষ্ট সহ্য গরি গিয়ে, তহন এই মেহেদি সুন্দরী মাইয়াফোয়ার আতর মাঝে জাগা ফাইয়ে। স্বর্ণ এক্কান হাইম, বাইন্যার বাড়ি খাইয়ে, চুলাত মাঝে ফোড়া গিয়ে, চুলাত ফুরি বাইন্যার বাড়ি খাইয়ে, হাত তৈয়ার অইয়ে, সুন্দরী মাইয়াফোয়ার গলা দখল গরি। অইনত ফোড়া ন গেলে, বাইন্যার বাড়ি ন খাইলে, এই সোনার হাইম ফরি থাইক্তো দে সুন্দরী মাইয়াফোয়ার গলা লক ন ফাইতো। আব্দুস সালাম তার ডইল্যা, আব্দুল আলিম সাব তার ডইল্যা, জিরি মাসর উস্তাদর মাইর ন খাইলে, চেয়ারত মাঝে সভাপতি অই ন ফাইত্তো, বক্তা অই ন ফাইত্তো, ঠিক কিনা বড় গরি কও। ইতারা শেখ সাদি হদ্দে, جور استاد به از مهر پدر, বাবার দয়াত্তুন বারা উস্তাদর সোয়ারর দাম বউত বেশি। তবে মারিবার উগ্গা নিয়ম আছে, চাইয়ো আবার একবারে সন্ত্রাসী মারে ফাম মারিবে, চোর মারে ফাম মারিবে। যে উস্তাদে ফোয়ারে চোর মারে ফাম মারিবে, উস্তাদ না, জালেম। বড় পীররে হুজুরর হাঁছে গছাই দিয়ে। ফইল্যা গুরা ফোয়ারে ফন্না ফরাতে বেশি হষ্ট। মারিলে ন আঁইয়ে, গেড্ডে ন মারিলে কাঁদে। ইতলা মারিতো ন ফারে, গেড্ডে মারি ন ফারে। এহর এহর গরি ফরা ফরে। বউত সময় এহর এহর ন ফরে, উক্কা চাই থাকো। আহা, উস্তাদে কেন দয়া গরি ফরাইল দিয়া। আউযু, আউযু, তিন চাইরবার গরি হোয়া ফরে। উস্তাদে বড় পীর সাবরে আউযুবিল্লাহ, বিসমিল্লাহ দুই তিনবার গরি হইয়েরে হনো বতে মুখর মাঝে জারি গরি দিয়ে। বরকতল্লাই হুজুর থিয়াই গিয়ই, বড় পীর সাব কিন্তু ন থিয়াই। সূরায়ে ফাতেহাত্তুন আরম্ভ গরি একটানা বলে 18 ফারা কোরআন শুনাই দিয়ে। হুজুরে হদ্দে, বা তুঁই তো হাফেজ অদ্দকত্তুন বেশ অইয়্যো। 15 ফারা হেফজ গইল্লে অদ্দেক, আর 15 ফারাত্তুন বেশ অইলে অদ্দকত্তুন বেশ ন? 18 ফারা ইবা অদ্দকত্তুন বেশ ন অইয়্যে না? ফুসার গইল্লো, বা অনে হন হেফজহানার ছাত্র? হদ্দে, আঁই তো আঁর মার ফেট হেফজহানার ছাত্র। হন হেফজহানা? মার ফেট হেফজহানা। ও মার ফেট হেফজহানা মানি? হদ্দে, আঁই যেত্তে আঁর মার ফেটর মাঝে আছিলাম, আঁর আম্মু 18 ফারা কোরআন শরীফর হাফেজ। হ ফারা? 18 ফারা কোরআন শরীফর হাফেজ। আঁর আম্মু আঁরে ফেটত লই লই কোরআন শরীফ ফইত্তো। আঁই ফেটর মাঝে বই বই 18 ফারা মুখস্থ গরি ফেলাই দি। ইতাল্লাই কোরআন মার্কা ফেট অইলে বরফি ছর ডইল্যা ফোয়া তৈয়ার অয়, সুবহানাল্লাহ। বেফর্দা মাইয়াফোয়াত্তুন, বেনামাজি মাইয়াফোয়াত্তুন ভালো সন্তানের আশা করা যায় না। মাইয়াফোয়ার গুণ অলর ভিতরে বড় গুণ অইয়্যে দে ফর্দা। মাতো। মাইয়াফোয়ার গুণ অলর বড় গুণ কি? আল্লাহর কোরআনর মাঝে আল্লায় ফরমাদ্দে, যে মাইয়াফোয়াত্তুন দুইয়ান গুণ থাকিবো ইবা নেককার, সনদ আল্লায় দিয়ে। فالصالحات قانتات حافظات للغيب। কানিতাতুন মানি জামাইর হতা মানে। যে মাইয়াফোয়া জামাইর হতা মানে, ভালা মাইয়াফোয়া না হারাফ মাইয়াফোয়া? ন মাতিলান কেন রে? কেন জামাইর হতা মানে? কিতাবত উগ্গা মেসাল দিয়ে, হদ্দে দোতলা ঘর। নিচর তলার মাঝে বাপ মা থাকে, উঅরর তলার মাঝে জামাই আর মাইয়াফোয়া লই থাকে। জামাই তবলিগর সিল্লাত যাইবার সতি বউরে হই দি গিয়ে দে, এডে এক মাসর বেগ্গিন ব্যবস্থা গরি দি, খবরদার, দোতলাত্তুন নিচর তলাত ন লামিবে। ঠিক আছে, ন লামিবে। হঠাৎ গরি নিচর তলার মাঝে বাপ মরি গিয়ে। নিচর তলাত বাপ মারা গিয়ে। এহন নিচর তলাত্তুন ন লামিলে বাফরে কেনে চাইবো? জামাইয়ে হইয়ে দে নিচর তলাত্তুন ন লামিবে। ন লামে। বাফরে ন চাবি না? হদ্দে, আঁর স্বামীয়ে মানা গরি গিয়ে, অনরা এক্কানা হষ্ট গরি আঁর বাফরে দোতলাত লই আইয়্যো। বাফরে দোতলাত্তুন চাইয়্যে, জামাইয়ে মানা গরি গিয়ে দে, নিচর তলাত ন লামে। ইবার নাম কানিতাতুন, পর্দানশীন, ইবা জামাইর হতা মানইন্যা মাইয়াফোয়া, নেককার, আল্লাহর কোরআনের সনদ। আর যিবা জামাইরে বুরগল দেহায়, স্বামীর কথা মানি না, স্বামীর কথা মানি না। সমান অধিকার, সমান অধিকার। তুঁই আঁর হতা মানন না? তোঁয়ার হতা কাত্তু মানা ফরে? সমান অধিকার। আল্লাহু আকবার। বলদ গরু যদি হতা হয়, আল সইন্যারে, তুই আঁর হতা মানন না, তোর হতা কে মানে? জবিন চোয়া যাইবো না রে বা? এরা তিতি ন মানিলে জবিন চোয়া যাইবো না? গরু যদি হয়, তোর হতা মানতাম ন, তুই আঁর হতা মানন না, আর চাষ অইবো না রে বা? আল্লাহু আকবার। বউ যদি হয়, তোর হতা কে মানে, তুই আঁর হতা মানন না, ঘরত শান্তি অইবো না? কোরআন শরীফে ফরমাতন দে, ও জামাই, তুঁই বউরে চাইরগান জিনিস দিবা। 1 নম্বর মোহর আদায় গরি দিবা, 2 নম্বর খাইদ্য দিবা, 3 নম্বর বস্ত্র দিবা, 4 নম্বর বাসস্থান দিবা। বউরে হদ্দে, এ বিবি, তুই জামাইত্তুন মোহর লইয়স, খাইদ্য লইয়স, বাসস্থান লইয়স, বস্ত্র লইয়স, তুই জামাইর হতা মানিবি। জামাইরে হইয়ে দে তুই অধিকার আদায় গরিবি, আর বউরে হইয়ে দে তুই স্বামীর হতা মানিবি। এইভাবে চলিলে পরিবার শান্তি হবে। সুবহানাল্লাহ। জামাইর হতা ন মানে, সমান অধিকারর দাবি গরে, সমান অধিকার। খতিবে আজম মৌলানা সিদ্দিক সাব হদ্দে, তুই হনে বেআক্কল অইলি নি, সমান অধিকার হন আক্কলে দাবি গরর দে? তুই ফেশাব গইল্লে হদ্দুর দূরে যায়, জামাইয়ে গইল্লে হদ্দুর দূরে যায়? খতিবে আজম মৌলানা সিদ্দিক সাব রহমতুল্লাহ আলাইহি, কেন বড় আলেম আছিল, দুনিয়ারে কেনগরি ইসলাম বুঝাইয়ে দে, সমান অধিকার বুঝাইয়ে দে, ফেশাব দিয়ে রে। রাতিয়া বলে জামাই বউ দুনোজনত্তু ফেশাবর হাজত অইয়ে। দরজা খুলিলে চোর ডাহাইত গলিবো দে, দুনোজনে ফরামর্শ গরি হদ্দে খিড়কি দি। খিড়কি দি কি? ফেশাব। কেনগরি? হদ্দে জামাই বউর হাঁদত উডি বউয়ে গরিবো, আর বউর হাঁদত জামাই উডি জামাইয়ে গরিবো। তে আগদি হনে গরিবো? জামাইয়ে হদ্দে আঁই মুরুব্বি হিসাবে আগদি গরি। বউর হাঁদত মাঝে উডিয়েরে ফেশাব গরি বউত দূরে গিয়ে। তাত্তে পাওয়ার আছে তো, ক্ষমতা আছে। তারফরে তেলে এমনি বউরে হাঁদত লইয়ে। ও বাপরে বাপ, হদ্দে আঁর গাত কে ফেলর? হদ্দে আঁর শক্তি নাই। তো জামাইয়ে হদ্দে, তোরা কেনগরি সমান অধিকার দাবি গরস, ফেশাব ফইয্যন্ত বাদি নি ন ফারস। جس علم کی تاثیر سے زن ہوتی ہے نازن، جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ জামাইয়ে হাইদ্য দিবো, বস্ত্র দিবো, বাসস্থান দিবো, মহর দিবো, আর বউয়ে জামাইর হতা মানি চলিবো। ইন ফাইয়েরে যে মাইয়াফোয়া জামাইর হতা মানি চলে, আল্লার কোরআন সনদ দে ফাসসালিহাত, ইবা নেককার মাইয়াফোয়া। আর বুখারী শরীফর হাদিসর মাঝে আছে, যারা হাইদ্য বস্ত্র বাসস্থান ভোগ গরার ফরেও জামাইর কথা মানে না, জাহান্নামী। বুখারীর হাদিস। আর নেককার মাইয়াফোয়ার 2 নম্বর লক্ষণ অইয়্যে দে হাফিজাতুন। হাফিজাতুনর মানি হয়েক্কান আছে, এডে এক্কান মানি অইয়্যে দে পর্দানশীল। নেককার মাইয়াফোয়ার 2 নম্বর লক্ষণ কি অবা? হাফিজাতুন। হাফিজাতুন মানি কি হইলাম দে? পর্দানশীল। মাতো না, কি নশীল? পর্দানশীল। জামাই বিদেশত গিয়ে, ইবারে মোবাইলে কেউ ন ফায়, ঘরত আইলে কেউ ন দেহে। ইবা হাফিজাতুন, পর্দানশীল, নেককার না বদকার? ন মাতো কেরে বা? আর জামাই তো বিদেশত গিয়ে, ভালা মোবাইল উগ্গা দি গিয়ে, খালি 1000 নম্বর লই লইয়েরে, ভাইসাব, অনে একবার ন আইয়ন কে, এন কেনগরি বুলি গেলেন গই দিয়া। আচ্ছা, এন হইলে এন আইয়া ন যাইবো? এডিল্লা গরি হইলে আঁরা মৌলভী সাব তারা বুঝি নিজরে কন্ট্রোল গরিতে কেমন অইবো? আফসোস, আফসোস, এডিল্লা চলত দিয়া। ইতাল্লাই অ বেআক্কল, বউরে দেশর মাঝে ফেলাই মোবাইল দি, তুই বিদেশর মাঝে ঘুরো, আইয়েরে বউ ফাবি নে? আইয়েরে বউ ফাবি নে? ফান না রে ও। হত জাগাত আঁরাত্তু বিচার গরা ফরে। বউ গিয়ে, চারগুয়া ফোয়া ফেলাই, ফাঁচগুয়া ফোয়া ফেলাই। ঘটনা নাই? ইতাল্লাই বউ ফেলাই হতদিন বিদেশত থাইত্তারে, তার উগ্গা নিয়ম আছে, তার উগ্গা কায়দা আছে। বিয়ার আগে ফইসা হামাই দেশত আই যাগই, তারফরে বিয়া গরি, এডে উঁড়ি বিড়ি হ, রিজিকর মালিক আল্লাহ, এডেও রিজিকর ব্যবস্থা অইত ফারে না ন ফারে? ফারে। আর যদি এডিয়ার হাম ন দিয়ে অয়, বিদেশত যাইয়েরে ব্যবস্থা গরি বউ উদ্দা ফোঁয়ারে লই যাগই, তোরা দুনোজনে জাগাত থাক গই যা। শান্তি এডে, ঠিক কিনা বড় গরি হ? বউ এক জাগাত, তে এক জাগাত, অশান্তি। অশান্তি, শরীয়তত মানা। হতদিন বউ ফেলাই জামাই বিদেশত থাইত্তারে, তার উগ্গা আইন আছে, শুধু মাইয়াফোয়ার দোষ দিলেও ন অইবো। হাফিজাতুন, যে মাইয়াফোয়া জামাই বিদেশত গিয়ে, কিন্তু ঘরত্তুন ন নিলে, হনো মরতফোয়ায় ন দেহে, ইবা নেককার মাইয়াফোয়া। বউত মাইনষে বউত কিয়ার বউত শেকায়েত গরে, হদে ফলানা বলে বউ আইন্যে নে। হদে হনিলে বউ আইন্যে দুরু। হনোদিন রাস্তা দি আঁট্টো ন দেখিলে। তোরাল্লা হনোদিন দেখা সাক্ষাৎ অইয়্যে না, হদে উডা কি দেখা দিবি ইয়ালা ডইল্যা মাইয়াফোয়া। গাতত্তুন ন নিলে। কি ডইল্যা? ইয়ালা ডইল্যা গাতত্তুন ন নিলে। বেগ্গুন ইবার বদনাম গরের, ইন বেগ্গিন নাম। বদনামি বেগ্গিন, বেগ্গিন নাম। আর যিবার নাম গরে বেগ্গুন হদে ফলানা লাগো, বউ আইন্যে ঘোড়ার ডইল্যা। আঁডানি তারে যে ঠং বেডা। বেডা আঁডানি যেন ডইল্যা ঠাং ঠাং আওয়াজ গরে। আর ফথর মাঝে যারে দেহে তারে সালাম গরে, ভাইয়া ডাকে। কেন আদর লাগে হইতে নি? 1 নম্বর বেশ্যা মহিলা, ঠিক কিনা বড় গরি হ। যে বউরে কেউ ন দেহে, বেগ্গুনে শেকায়েত গরের, বেগ্গিন তারিফ, আর যে মাইয়াফোয়ারে বেগ্গুনে দেহে, ঘোড়ার ডইল্যা, সত্রা আজি যারগই দিয়ে, আর যারে দেহে তারে সালাম গরে, কেন আছে ফুছার গরে, 1 নম্বর বেশ্যা। فالصالحات قانتات حافظات। নেককার মাইয়াফোয়ার দুই আলামত, 1 নম্বর স্বামীর কথা মানে, 2 নম্বর পর্দা মোতাবেক চলে। পর্দা নারীর সতীত্বের জন্য 1 নম্বর জরুরি জিনিস, ঠিক কিনা বড় গরি হ। আল্লাহু আকবার। ওয়া, সাগর খেলা ভালা জিনিস না খারাপ জিনিস? ন মাতো কে ইতারা? টাইম আর হতক্ষণ আছে রে? 5 মিনিট নাকি আছে না? যাক, আঁর ওয়াজ দুইয়ান ওয়াজে কেন গইত্তাম? সাগর খেলা ভালা জিনিস না খারাপ জিনিস? বড় মজার জিনিস নয় না? চাই আবার শীতকাল অয় না, কোথায় খাইবে? ঠান্ডাত খা জানিব। আজ শহরর মাঝে দেখিলাম দে তরমুজ দিন হাঁডি হাঁডি বেচে, দাঁড়ি হনা হাঁডি ওডা। হদে হুজুর এনে খাওয়াইন্যা আছে, গুরা ফল হার দে। এই শীতকালে পর্যন্ত গুরা ফল আইসক্রিম ন খার? হেনকে খার ভালা। সাগর খেলা বেচইন্যে, হামিশা ছত্রার মাঝে বেচে দে মাইনষে লয়। হদুন কাস্টমার ধরা আছে। ঘরর মাঝে ফোয়ার মারে হঅর দে আঁর কাস্টমার তো ধরা। তারাত্তুন তো চুলি হাতে হষ্ট অর। তুঁই এদ্দা হামও নাই, বউ বেক্কা চুলি ফেলাইয়্যে না। চুল্লি খেলা হাবার দে বলে। চুলিরে সুন্দর গরি লগিয়ো। যেদ্দুর মানুষ কাস্টমার গিয়ে কেউ ফিরি উদ্দে ন চার। কিয়া? কি খেলা অইয়্যে দে? বেফরদা খেলা হঅ না? কি খেলা? বেফর্দা খেলা। এই খেলা গরি কি, বেগ্গুন হালত ফেলাই দিয়ে দে। কুত্তায় ন হার দে। আর এর আগে খেলারে কভার দিয়ে লই গিয়ে দে, টানাটানি অইয়্যে। ঠিক না? ঠিক তেমনি ভাবে আল্লাহর কোরআন সাক্ষী, রসুলের হাদিস সাক্ষী, ইতিহাস সাক্ষী, পর্দানশীন মাইয়াফুয়া অক্কল জমানার মাঝে বাফরে টিঁয়া দিয়েরে মোহর আদায় গরি নেয়া ফরে, ঠিক কিনা বড় গরি হঅ? আর বেফর্দা মাইয়াফুয়া যাচিলেও ন নে, ওই বেফর্দা বেহাইয়া না। ঠিক না রে বাবা? ইতাল্লাই ঘরর মাঝে পর্দা কায়েম গরো বাজি, পর্দা কায়েম গরো। আল্লাহ তৌফিক দঅক, আমিন হঅ। পর্দা ছাড়া খেলা হা ন যায়, পর্দা ছাড়া মাইয়াফুয়া হত্তুন চলিবো? ইতাল্লাই পর্দা মাইয়াফুয়াল্লাই বড় গুণ, পর্দা মাইয়াফুয়াল্লাই বড় গুণ। আল্লাহ আঁরারে নিজর পরিবারগান কন্ট্রোল গরিবাল্লাই তৌফিক দঅক, আমিন হঅন। আল্লাহু আকবার, আল্লাহু আকবার। অবাব, আঁরা সরকারর বদনামি গরির, শেখ হাসিনার বদনামি গরির। অনে এক্কান পরিবার কন্ট্রোল গরি ন ফারর, হাসিনা গোটা দেশ কেনগরি কন্ট্রোল গরের? ইতাল্লাই প্রত্যেক মানুষ সচেতন অ, নিজর পরিবার কন্ট্রোল গরো, বিবি কন্ট্রোল গরো, মাইয়াফুয়া কন্ট্রোল গরো, পর্দার ভিতর রাখো। ইয়ান অনল্লাই বড় গুণ, অনর পরিবারল্লাই বড় গুণ, অনর বউজিয়ল্লাই বড় গুণ। আল্লাহ বেগ্গুনরে তৌফিক দঅক, আমিন হঅন। ইন হনো জিনিস বড় দঅন এক্কান পরিকল্পনা গরা ফরে দে। এক্কানা পরিকল্পনা গইল্লে যাইবো গই। মাইয়াফুয়ারে হতা বুঝাই দিলে বুঝে তো। এবং প্রত্যেক মাইয়াফুয়ারে উগ্গুয়া ধর্মীয় বই হাতত তুলি দঅ। মাসিক আদর্শ নারী উগ্গুয়া বাইর দেইখ্যন না অনরা? আমার মা এত সুন্দর বই ইবা। অনর বিবি matric pass, IA pass, আরো বেশি ফইরগি। ইবারে সেদের বেদের বই আতত ন উডে ফান, ধ্বংস অই যাইবোই। ইবারে উগ্গুয়া মাসিক আদর্শ নারী ফত্যি মাসত উগ্গুয়া উগ্গুয়া মঞ্জুর গরি দিয়ো। ফত্তে ফত্তে দেইবান দে অনর বিবি আল্লাহর ওলি অই যাইবো ইনশাআল্লাহ। আল্লাহর ওলিতে পরিণত হয়ে যাবে। আল্লাহ বেগ্গুনরে হইলাম দে হতাইন, আঁই সহ আমল গরিবাল্লাই তৌফিক দঅক, আমিন হঅন। এই আয়াত মোতাবেক আমল গরিন্যা সমাজর মাঝে বেশি মানুষ কমি গিয়ে গই। ইতাল্লাই অনরার সামনে যেদ্দুর ফাইল্লাম, আঁর তৌফিকে যেদ্দুর কুলাইয়্যে, বুঝাইয়েরে হইবাল্লাই চেষ্টা গরিলাম। অনরা ইন এক্কানা পুঙ্খানুপুঙ্খ আমল গরিবাল্লাই চেষ্টা গরো বাজি। আল্লাহ তৌফিক দঅক, আমিন হঅ। বউত গরিব মানুষ রিক্সা চালায়। ফোয়াছা মাদ্রাসাত দি ফেলাইয়্যে। বিবিরে হইয়্যে দে, তোঁয়ার হনো হাম নাই, তুঁই ঘরর মাঝে দুয়া ফাক গরিবা দে। আল্লাহু আকবার। ইবা 9টা বাজে রিক্সা লই বাইর অই, আসরত্তুন মাঝে বন্ধ গরি ফেলে। 200 টিঁয়া হামাইত তেল্লি বেক হদে আঁই বস অইয়্যি। এডিল্লা গরি গরি শান্তি পরিবার চালাদ্দে ঘর আছে না নাই? কুটি টিঁয়া হামাইলে জামাই বউ দুনোজন মিলি মিলি, বউ হডে জামাইত্তুন হবর নাই, জামাই হডে বউত্তুন হবর নাই, শান্তি আছে না ঘরর মাঝে? ইতাল্লাই আল্লাহর আইন বন্দার শান্তির জন্য, এই পর্দার বিধান ইয়ান সতীত্ব রক্ষা গরিবাল্লাই আর পারিবারিক শান্তিল্লাই বুলি তার কোনো বিকল্প নাই বাজি, তার কোনো বিকল্প নাই। আল্লাহ আঁরা বেগ্গুনরে কবুল গরক, আমিন হঅন। দরুদ শরীফ ফরন, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. অনরা এক্কান হতা শুনো, বেশি মেহনত গরি আঁর ভাই অলে মেহনত জলসা গইয়্যে। আঁই তারার দিলত্তুন আন্তরিক মোবারকবাদ জানাইর। অনরা কিন্তু বেকদরি ন গরিবা। বেরুইন্তে মনে ন হইলেও নিজরে চিবি বোয়া গরি রাখিবেন। যে আলেম অল তারা দঅত গিয়ে ঢাহাত্তুন, ফেনীত্তুন, অনরা আঁরা চেষ্টা গরি আনন সম্ভব অইতো ন। মাওলানা মেরাজুল হক সাহেব, ঢাকার বড় মসজিদর খতিব, জিরি মাসর জলসাত বয়ান গরে, মাঠ কাঁপানো বক্তা। রামুর মাওলানা আব্দুল হক সাহেব হুজুর, বড় আলেম। পটিয়া মাদ্রাসার মাওলানা ওবায়দুল্লাহ হামজা সাহেব, হত বড় গবেষক। ইতারা বয়ান গরিবো। অনরাত্তে গম লাগক ন লাগক, বউত সময় যে মানুষ বউত বাসা খাইতো চাইতো। একবারে গম ন লাগিলেও, গম তো হামাহা লাগিবো ইনশাআল্লাহ। কোরআন হাদিসর বয়ান গম ন লাগিবার হনো মানি নাই। আর নাম লইয়্যে দে আলেম অলর বয়ান পছন্দ ন লাগিবার হনো মানি নাই। একবারে নিজরে জমাই রাখিবেন বাজি। জমাই রাখিবেন, খবরদার, ফলে অনরা উডি গেলে দুঃখ ফাইবো। বউত ফইসা খরচ অইয়্যে, বউত মেহনত অইয়্যে। আগামী হালিয়া আজিয়ার চাইতে আরো বেশি সুন্দর অইবো। অনরা বেগ্গুন জমিয়েরে একবারে যতক্ষণ মাহফিল চলে, এতক্ষণ বয়ান শুনিবেন। দিলত্তুন দোয়া গরিবেন, আল্লাহ আঁরাত্তুন যে বয়ানর দরকার, হজরাতে বয়ানি অক্কলর জবানেদি হতা ইন বাইর গরি দইন, দোয়া গরিবেন বই বইয়েরে। আমলর নিয়তে শুনিবেন, যেন কলবর মাঝে হতা ফরে। জিন্দেগির ওয়াজ শুনিলে এক্কান হতা আমল ন গরিলেন, ইন আমলর নিয়তে ন শুনন দে। দিলরে নরম গরি, ন আসি, ন মাতি, হানরে লাগাই দি, কলবরে তাজা গরিবার নিয়তে বয়ান শুনো, ইনশাআল্লাহ হামাহাই ফায়দা অইবো, হামাহাই ফায়দা অইবো। ইয়ান আঁর আখেরি নসিহত, বেগ্গুন আমল গরিবেন। আগামী জানুয়ারি মাসর 31 তারিখ, ফেব্রুয়ারি মাসর 1 তারিখ, আঁরা অনরা জিরি মাদ্রাসার জলসা। এই ফারা এগিন, জাগা এগিন জিরি মাদ্রাসার বারান্দা। জিরি মাদ্রাসার অবদান এই দেশর হনো মাইনষে ভুলি থাইকতো ন, জলসার মাঝে বেগ্গুন তশরিফ নিবেন। আর অনরা ভিঙ্গুল মওসার জলসা 15ই ফেব্রুয়ারি জুমাবার। ইয়ানত শঅরে শঅরে আইয়েরে বয়ান শুনিবেন, যা সহযোগিতা গরা ফরে সহযোগিতা গরিবেন। আন্তর্জাতিক মহাসম্মেলন ফেব্রুয়ারির 6, 7, 8। ইয়ান আঁরার এই দেওবন্দি আকিদাল্লা বুলিয়েরে ইবা আন্তর্জাতিক মাহফিল, কওমি মাহফিল, ইয়ান যদি বেগ্গুনে তশরিফ লই যাইবেন। আঁরার এর আগে এক্কান হেফাজতে ইসলামর উদ্যোগ অইয়ে, আঁরার মাহফিল তো শুধু বছরে দুইয়ান অয় দে না, ইতারার মাহফিল 10-12 আন ন অইবো, ইতাল্লা যত বেশি অয় তত গম, ঠিক না? ও আগে এক্কান অইয়ে, আরেক্কান কি ইয়ান ন হইবে, আবার ইয়ান তশরিফ লই যাইবেন, বয়ান শুনিবেন, ইনরে উজ্জ্বল গরিবেন, যঅন বেশি দরকার। টঙ্গী ইজতেমা চলের, বেগ্গুনে দোয়া গরিবেন দে আল্লাহ টঙ্গী ইজতেমারে কবুল গরক এবং টঙ্গী ইজতেমার বরকত আল্লাহ তামাম পৃথিবীর মাঝে দ্বীনি হাওয়া চালু গরি দোক। হত বড় ইজতেমা অইয়ে, লক্ষ লক্ষ মানুষর সমাবেশ অইয়ে। ফত্রিকার মাঝে দেখি দে গম লাগের ওয়া। দুশমন অক্কলত্তু কিন্তু দিল জ্বলের। দুশমন অক্কলত্তুন দিল জ্বলের, বউত কে শেকায়ত গরের। অবা, চাম্মা বাঁদরর সুজ যদি এইন্নে ফারে বুলি কি সূর্যর ক্ষতি অইবো না ওয়া? চাম্মা বাঁদরর সুজ যদি এইন্নে ফারে ওয়া। হেদায়তর এত বড় মাহফিল পৃথিবীর মাঝে অজর ফরদি টঙ্গী ইজতেমার এই এত বড় মজমা, বউত দুশমন অক্কলত্তুন দেখা দে দিল জ্বলের, উন চাম্মা বাঁদর মাখা মানুষ, ঠিক কিনা বড় গরি হঅ। চাম্মা বাঁদরের কারণে সূর্যের কোনো অসুবিধা হবে না। সেই হিসাবে আল্লাহর হাছে দোয়া গরো, আল্লাহ টঙ্গী ইজতেমারে কামিয়াব গরক, আমিন হন। হেদায়তর ব্যবস্থা গরি দোক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.